హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఇస్ డిటిఎస్ సిద్ధు. ఈరోజు చిన్న రైడ్ అయితే పోతున్నాం. ఎక్కడికో కాదు, పెంచిలకోనకి. నేను మా ఫ్రెండ్ ప్రభాత్ ఉన్నాడు కదా, ఆల్రెడీ ఒకసారి లాగ్ అయితే తీసాము. మీ ఇద్దరమే వాటర్ లేవు, ఏదో చిన్న చినుకులు అయితే పడుతున్నట్టున్నాయి. వాటర్ అయితే బాగా హెవీ వస్తున్నాయని అయితే నేనైతే కనుక్కున్నాను. ఇప్పుడు నేను ప్రభాత్ వాళ్ళ ఫ్రెండ్స్, టైం అయితే 9-10 అవుతుంది. నేనైతే పెద్దగా లాగ్ తీయాలనుకోవట్లేదు, మెయిన్ పాయింట్స్ వరకే రూట్ అయితే తీస్తాను. ఎందుకంటే ఇప్పటికే 2 వీడియోస్ అయితే ఉన్నాయి మన ఛానల్లో. ఏమైనా ఇంపార్టెంట్ సీన్స్ వస్తే అప్పుడు లాగ్ తీస్తాను, మిగతా అక్కడ మాత్రం ట్రెక్కింగ్ కాడ మాత్రం లాగ్ తీస్తా బాగా. ఇప్పుడైతే నేరుగా నేను మా ఫ్రెండ్ వాళ్ళ ఇంటికి అయితే వెళ్తున్నా. మా ఫ్రెండ్ వాళ్ళ ఇంటికాడికి వెళ్ళి చిన్న పని ఉంది, ఆ పని చూసుకొని అక్కడి నుంచి పెంచిలకోనకి అయితే వెళ్ళిపోతా. ఈరోజు అయితే మన ఫస్ట్ రైల్వే క్రాసింగ్. నేను మినీ బైపాస్లో నుంచి వచ్చాను. మినీ బైపాస్ నుంచి కొండాయిపాలెం గేట్ నుంచి సారాయి సెంటర్ వైపు నుంచి అయితే నేను పెంచిలకోనకి అయితే పోతున్నా. పొదలకూరు రూట్ ఎక్కేసి రూట్ అయితే మీకు చెప్తున్నాను. లొకేషను మీకు కింద డిస్క్రిప్షన్లో అయితే ఇచ్చేస్తా. ఇప్పుడైతే మనం పొదలకూరు హైవేలో అయితే ఉన్నాము. దీన్ని సారాయి సెంటర్ అని కూడా అంటారు. ఈ రైట్ సైడు కాలనీ మొత్తం ఒకే రూట్ లాగా ఉంటాయి. అసలు మా ఫ్రెండ్ వాళ్ళ ఇల్లు ఉంది. నేనే 4-5 సార్లు ఫోన్ చేసి లొకేషన్ అడిగి చూసుకుంటా పోతా. ఎన్నిసార్లు వచ్చినా కన్ఫ్యూజన్ అయిపోతా. ఇప్పుడు కూడా మళ్ళీ డౌట్ వస్తుంది, నేను దాటి వచ్చేసానా లేదా అని. అదే ఎతకుతా ఉన్నా. ఓకే కరెక్టే, దాట్లా పట్టుకో. నువ్వు యూట్యూబ్లో పడుతామా? వాళ్ళ ఇంటికాడ అయితే పని అయిపోయింది. ఈ లైన్లోనే టిఫిన్ తిన్నాం. ఇదిగోండి, ఈ లైన్లో ఫస్ట్ అడ్డు వచ్చేసింది. బాగుంది టిఫిన్. ఒకసారి ఈ పొదలకూరు హైవే రోడ్డులో వస్తే ఒకసారి ట్రై చేయండి, పర్వాలేదు, బాగుంది. తినచ్చు. అయిపోయాను. మా ఫ్రెండ్ ప్రభాత్ కాడికి అయితే పోతున్నా. ఇంకోటి ఎక్కించుకొని డైరెక్ట్ పెంచిలకోన. ఈ గంట సేపు ఇక్కడ వెయిట్ చేయించాడు నన్ను. 400, 440. పెంచిలకోన వెళ్ళే రూట్లో ఈ జాంకాయలు అమ్ముతుంటారు. జాంకాయల కోసం అయితే ఆగాము. అటు ట్రెక్కింగ్ ఉంది కదా, ట్రెక్కింగ్ చేసేటప్పుడు ఇబ్బంది పడకుండా. ఇది తీసుకో, ఇగో బాగున్నాయి. ఇది చూడండి, స్కూటీతో రేస్ పెట్టుకుంటున్నాను నేను. అవతల ఆయన ఎవరో కాదు, ప్రీవియస్ వీడియోస్లో అడ్వెంచర్ 250 తోటాం కదా, ఆ 250 వాండర్ అనమాట ఆయన. డెలివరీ తెచ్చేవాడు స్మైల్ ఇస్తా ఉంటారా. చాలా బాగుంది, ఫుల్ ఎంజాయ్ చేస్తారు. రోడ్డు చూసిపా మామా. నేను చూస్తా ఈ బండిలో ఎక్కాను. నా బండి ప్రభాత్ వెళ్తున్నాడు. మా వాడు చూడండి ఏదో లాక్ చేసుకుంటే ముందు చూడబోయా నాయన. ఎందుకయ్యా ముందు చూడబోయా నాయన, ముందే చూడు. 2 సార్లు మిస్ అయ్యాము. ఇప్పుడే వర్షం పడిపోయింది. క్లైమేట్ చూడండి, అద్దుర్స్ అసలు సూపర్ ఉంది. జగ్గు వెహికల్ ఎక్కితే ఇట్లా చేస్తాడా. క్లైమేట్ చూడండి, క్లైమేట్కి బట్టలు చింపుకోవాలి అంతే, అట్లా ఉంది క్లైమేట్. అసలు అంత కూల్ క్లైమేట్. ఇప్పుడు ఈ కూల్ క్లైమేట్లో వాటర్ ఫాల్స్ కాడికి ట్రెక్కింగ్ చేయబోతున్నాం. వాట్ ఏ బ్యూటిఫుల్ ఎంట్రన్స్. వచ్చేసాం. పెంచిలకోన ఎంట్రన్స్ అనమాట, ఎంట్రన్స్ ఆర్చ్ ఇది. సుపెట్ లైట్ చినుకులు అయితే పడుతున్నాయి. వాన పెద్దది కాకూడదని అయితే కోరుకుంటున్నాను నేను. ఇంక డైరెక్ట్ పార్కింగ్ చేసి అసలు కొండలు చూడండి, అసలు ఏం కనపడట్లేదు. ఎంత పెద్ద కొండ అసలు ఇది, ఏం కనపడట్లే నాకు. గోప్రోలో ఏమైనా కనిపించవచ్చు. అదే గుడికాడికి వచ్చేసాం. ఈరోజు చాలా మంది జనాలు అయితే ఉన్నారు గుడికాడ. చూపిస్తాను నాకండి.
ఒకసారి అటు చూడండి ఎంతమంది ఉన్నారు క్యూలో. ఎందుకున్నారు ఈరోజు జనం? ఈరోజు ఏమో స్పెషల్. ఇది మీకు ఐడియా ఉందా? ఇక్కడ అంతా కౌంటర్లు ఉండాలి, వైట్ కలర్ బిల్డింగ్స్ తో, పాత వీడియోస్ లో ఉంటాయి. వాటర్ ఫాల్స్ అక్కడ మబ్బులో అసలు ఏం కనపడట్లా, మాకు కనపడుతుంది. గుడి క్యూ చూడండి, ఎక్కడ దాకా ఉన్నారు, ఫుల్ బిజీ. ఇంకా వాటర్ ఫాల్స్కి అయితే ఇటు పోవాల్సిందే. మనం ఇప్పుడు గుడి వెనక వైపు అయితే ఉన్నాం. వెనకాల కూడా దర్శనం చేసుకుని కూడా భక్తులు అందరూ బయటకు వస్తున్నారు. అసలు ఇడంతా ఎడారి ఉన్నట్టు ఉంటుంది. ఇప్పుడు వాటర్ స్విమ్మింగ్. విష్ణు ఈ మాత్రం ఇస్తే చాలు, చెలరేగిపోతారు. హాయ్ ఫ్రెండ్స్, ఇప్పుడే పెంచలకోనకి వచ్చాం. వాటర్ ఫాల్స్ కి దగ్గరగా వెళ్తున్నాం. ఏదో తేడాగా ఉందండి. హాయ్ అండి, విష్ణునండి. ఇప్పుడే పెంచలకోనకి వచ్చామండి. వాటర్ ఫాల్స్ దగ్గరికి వెళ్తున్నామండి. ఇంకొక 20 నిమిషాల్లో రీచ్ అవుతామండి. చాలా చాలా చల్లగా ఉన్నాయండి ఈ వాటర్. ఈరోజు స్పెషల్ ఏంటంటే విష్ణు బర్త్డే కూడా. వచ్చేసేయండి, అందరూ వచ్చేసేయండి. పెంచలకోనకి తీస్తున్నాడు, పార్టీ ఇచ్చేసిన వీడియో. దాన్ని స్పెషల్ గా అదేంటి పెడతారు అన్నదానం. అక్కడికి వచ్చేసేయండి అందరూ. లైన్ లో ఉండు, నువ్వు లైన్ లో ఉండు. ఇవిడెవడో బంపర్ ఆఫర్ ఇస్తున్నాడు, లైన్ లో ఉండు. ఇదిగోండి అడివి న్యూ పేర్ పెంచలకోన. తీసుకొచ్చాడు. యాక్చువల్ గా ఫ్రెండ్స్ వీళ్ళంతా 3 times వచ్చారు, ఒక్క చుక్క నీళ్ళు లేవు. ఫస్ట్ టైం నేను వచ్చా, చూడండి వరదలు పారిపోతున్నాయి. జగ్గు వెనకరా కెమెరా పట్టాల. బేర్ ప్యాన్స్ అని చెప్పున్నా నీ గురించి. క్లైమేట్ వచ్చేస్తున్నాం. జీవి ఈ కుటుంబానికి అందించడానికి కోసమే తీసుకెళ్తున్నాం. జారి పడ్డాడు చెప్తాం అంతే. ప్రభాత్ మధ్యలో పెట్టాలి. ఫ్రెండ్స్ అసలు ఇంత లోతుంటుందని ఎక్స్పెక్ట్ చేయలేదు. ప్రభాత్ ఆడేసి ఉండండి ఫ్రెండ్స్, టేస్ట్ చేసి చెప్తాం. ఇట్స్ అమృతం. పోతున్నాను. గత 5 వీడియోలు చోడే ఉన్నాడు. వర్షం పడుతుంది. ఎవరెరి పప్పులో ఒక్కసారి గుర్తు తెచ్చుకో.
మన దాకా పడగొట్టు రాయి తీసుకుంటే జారి పడ్డాడు అంతే. A few moments later. సరేలే, ఎన్నెన్నో అనుకుంటాం, అన్ని జరుగుతాయి ఏమిటి. సిద్ధు కాల్జారి పడ్డాడండి. జస్ట్ స్లిప్ అయి పడ్డాడు. ఇక్కడ రావడానికి 2 ways అయితే ఉన్నాయి. 1 way వాటర్ లో రావడానికి, 1 way అదిగోండి ఆ రో కనపడుతుంది కదా, ఆ రో కనపడుతుంది కదా, అటు రావచ్చు అనమాట మనుషులు. 2 ways అయితే ఉన్నాయి. కాకపోతే ఎందుకు మేము ఈవెంట్ యూస్ చేసుకున్నామంటే చాలా కూల్ వాటర్ వస్తున్నాయి. ప్రభాత్ అయితే గులాబ్ జామున్ కలకలాడుతున్నాయి. ఏంట్రా నువ్వు ప్రభాత్ చెప్పాను కదా 2 ways అయితే ఉంటాయని. మనం వచ్చే వే వచ్చి ఇటు కొంచెం అడ్వెంచర్గా ఉంటుంది. అది ఇంకొక వే అనమాట. అక్కడ ఉన్నారు చూడండి మనుషులు, అది 2వ వే. ఎట్టు పోయినా 2 ఒకే వేలో కలుస్తాయి. వాటర్ ఫాల్స్ కాడ అయితే కలుస్తాయి. కాకపోతే ఇది కొంచెం అడ్వెంచరస్ గా ఉంటుంది. మేము దీన్ని సెలెక్ట్ చేసుకున్నాం. ప్లస్ మీ అంతా యూత్ ఉడుకు రక్తం. అదే కాక ఇప్పుడు వాటర్ చాలా వచ్చేస్తున్నాయి. ఎంత వచ్చేసాయంటే ఆల్మోస్ట్ మోకాలు చూడలేదు. అంటే మేము ప్రతిసారి 1, 2 కాదు 3 వీడియోస్ ఉన్నాయి మన ఛానల్లో. ఏ ఛానల్లో ఒక్క చుక్క వాటర్ లేదు. తవ్వి పిండినా కూడా చుక్క రావట్లేదు. అట్లనే ఇప్పుడు ఎలా ఉన్నాయంటే అసలు ఇంతకన్నా వాటర్ విరాట్ కోహ్లీ కూడా తాగలేడు. ఇప్పుడు నా చెప్పు మీరా పెడిపోతారా? బ్యాగ్ తడిచిపోద్దాము. ఆ బ్యాగ్ లో లేవు. సింగిల్ అడ్వెంచర్ అనుకుంటా ఓయమ్మా ఇక్కడ అనుకుంటా ఉంది. అందరూ అక్కడికి వెళ్తున్నారు. సిద్ధు ఆ కెమెరా తీసుకుంటారా? మర్చం పడుకో. రండి ఆరాధ్య నవగ్రహాది గోవాడా Yo, చూసుకో.
లోపల నుంచి వచ్చిన ఎమోషన్ ఓ బడవా ఎట్లుంది మావా చూడడు ఆడికి ఎక్కట్రా బట్టలు చెప్పుకున్న విషయాలు ఎలా ఉందంటే ప్రైవేట్ పూల్ మైండ్ పోయింది యాక్చువల్గా ఇది ఇంకా నా పూల్ ప్రైవేట్గా నేను వస్తా ఉంటా యాక్చువల్గా ప్రభావం ఇంకా ఏం చేయండి ఓ షెట్ బ్లూటూత్ ఉంది మెల్లో అడిగితే మర్చిపోయినా ఏముంది ఇంకా అయిపోయి అయిపోయి పెట్టుకొని ఉన్నాయి కదా పెట్టుకే కదా ఒకరు చాలా మంది వచ్చారు ఒకసారి చూడండి వాటర్ ఫాల్స్ లాస్ట్ టైంకి ఇప్పటికి చూడండి అంతమంది క్రౌడ్ ఉన్నారు బ్యాటింగ్ అయితే జరిగింది జగ్గు పడిపోయాడు బ్యాటింగ్ ఏంటంటే నా స్పెట్స్ అయితే పోయాయి పిల్లకాయలు చూడండి ఎంతమంది వస్తున్నారు ట్రిప్కి వచ్చినట్టున్నారు చూడండి ఎంతమంది ఉన్నారు అందుకు ఈరోజు ఫుల్ రష్